거미의 건축미 시 박명수 낭송 박영애 바람 불고 비가 와도 무너지지 않는 거미의 건축설계 신비로운 너의 사슬에 내 마음도 걸려들고 말았지 창가지 지지대로 바람의 길목에 짜임새 있는 특수설계로 지은지 안개비도 걸려들어 누구도 흉내낼 수 없는 빗방울을 꿰놓는다 뼈대없는 거미의 건축학 파란벽에 지은 생존의 집에 걸리면 빠져나올 수 없지 허공을 날 수 있다고 뽐내지 말라 덫을 놓고 낚아채기 위해 허공을 점령할 테니 두 눈 크게 뜨고 방심하지 말라 잠안심은 곧 눈을 멀게 한다 상관심은 곧 눈을 멀게 한다 감사합니다.